네, 석양과 야경을 보러 갈 만한 수도권에서 정말 가볼 만한 곳을 한번 찾아보는데요. 이렇게 멋진 석양과 야경, 그리고 감성, 그리고 멋진 역사와 전통을 가지고 있는 도시 어딘지 아시겠습니까? 네, 수원, 화성, 가볼 만한 이 야경을 보러 떠났는데요. 이 수원의 이 멋진 역사와 전통의 공간이죠. 화성이라는 이런 멋진 성과 이 조선시대 정조가 세운 이 수원 화성의 이 공간의 역사와 그 풍경을 좀 담아보았는데요. 이제 저녁 늦은 시간에 제가 여기 이곳을 왔고요. 서서하게 물들어가는 이 노을을 담은 이 성곽길 따라 걷기도 좋았지만 이쪽을 가장 아름답게 볼 수 있는 저 열기구부터 해서 구경을 하면서 낙조와 석양 그리고 이 풍경을 담았습니다. 밤에 보는 이 성곽길 그리고 이 팔달산의 모습까지 한번 같이 다녀보겠습니다. 저기 봐, 너무 예뻐. 저 색깔 봐. 네? 지나가다가 사람 넣길래고 왔어요. 타이밍이 아니 무서워. 앉으면 좀 덜해요. 앉으세요, 앉아요. 이쪽으로 오세요. 여기 산에 걸쳤네. 여기는 어디랑 연결돼? 저 건물 예쁜 것 같은데? 아저씨 연락하려고. 그래서 이런 게 가는 게 좋아요. 이게 좀 그게 있게 하신 거네요. 이렇게 돌아가는 거. 하나요.
어? 음.